샤크 에보 성능 대폭발, 사이클론 기술로 강력한 흡입력 보장. 이걸 나만 모르고 있었네. 쿠팡에서 샤크 에보 파워 시스템 무선 청소기를 발견해서 바로 가져와 봤음. 디자인이 세련되고 강력한 흡입력 덕분에 먼지와 머리카락을 단숨에 없애줘서 청소가 즐거워짐. 무선이라 사용이 편리하고 60분 사용 가능해서 집안 구석구석 다 돌릴 수 있어 완전 만족. 단, 충전 시간은 3.5시간 걸리니 미리 충전해두는 게 좋음. 무게가 조금 느껴지긴 하지만 그립감은 괜찮고 먼지통 비우기도 쉽더라고. 고양이 털 때문에 고민하는 분들한테 추천할 만해. 마음에 드니깐 별 5개.